안녕하세요, 달고나입니다. 오늘은 제가 배가 좀 고파서 슬라임 영상 대신에 먹방을 찍기로 했어요. 이거는 제가 자주 먹는 메뉴인데 연어초밥을 만들어 볼게요. 먼저 초밥을 만들려면은 밥이 있어야겠죠. 이 쌀로 말할 것 같으면은 물에 닿기만 해도 밥이 되어버리는 아주 마법의 쌀이에요. 벌써 쫀득쫀득하고 아주 맛있는 밥이 됐어요. 그 다음으로는 연어가 있어야 되는데 저는 연어가 없어서 클레이로 대신하기로 했어요. 이거는 와사비에도 물을 타서 양을 늘려주고요. 물에다가 이 색깔, 빨간 색깔, 노란 색깔 여러가지 색깔을 섞으면은 간장 찹찹찹 톡톡톡톡 밥알이 다치지 않게 아주 민첩한 손으로 초밥 모양을 완성해 주시고요. 아주 윤기가 잘잘 흐르는 초밥 위에다가 와사비도 얹어줄게요. 화이트 글루 미리 만들어둔 연어에다가 하얀 색깔 풀로 연어 무늬를 내줘야 돼요. 쭉 이렇게 초밥 위에다가 얹어주면은 진짜 연어 같죠? 이거는 가짜 연어라서 잘못 만지면 줄무늬가 지워져요. 간장 위에다가 와사비도 얹어주고 짝! 배고프니까 한 입 먼저 먹어볼게요. 맛있다. 맛있어. 뭔 초밥이 이렇게 쫀득쫀득하지? 짠 듯. 맛있어. 초밥으로 풍선도 불어주고요. 오, 배부른데요? 이것으로 식사 끝! 오늘은 연어초밥을 한번 만들어 볼게요. 전 밥순이니까 밥부터. 밥 만들 때 깨끗한 워터가 중요하죠. 오늘따라 제 손이 남자손 같은 거는 느낌적인 느낌. 탱글탱글 물에 밥을 넣고 쪼물쪼물하면 순식간에 밥 완성. 이것은 햇밥. 밥이 이렇게 맛있는 소리를 내다니. 배고파. 재료를 만들기 위해서 분주히 움직이는 저의 양손 칭찬해 주십시오, 여러분. 자, 지금부터 곤약 매직 열리 연락숑 짠뚜르짠짠짠 간장. 와, 참 밥이 잘 됐죠. 와사비 많이 넣어서 친구줘야지. 우리의 연하친구에게 생명을 불어넣어줄 시간. 배고픈 자들이여 나에게 오라. 배고픔은 죄악이니. 에? 저 와사비 다 먹으면 컴퓨터? 됐어? 끝까지의 장인정신으로 손끝깃을 톡톡톡 예쁘게 만들어줄게요. 잘 먹겠습니다. 우리 친구들도 한 입. 간장이 빠졌네. 자, 이제 한 대 섞어서 대왕연어 초밥을 섞어볼게요. 탱글한 피피쌀밥과 쫀득한 연어가 좋은 베이스가 돼서 쪼물쪼물 다른 추가 재료 없이도 만족스러운 슬라임 탄성! 자, 이제 여기부터는 말없이 손만족해주면서 섞어줄게요. 그럼 오늘 영상은 여기까지.